오늘은 망치로 장작을 쪼개는 방법을 알려드릴게요. 짜투리 목재 엄청 많죠. 2x4나 2x6 구조재를 준비하고요. 망치 장돌이 빠루 부분으로 마구리면을 쳐줍니다. 바닥에 내려놓고 쳐주면 목재가 쪼개집니다. 되긴 되는데 힘이 많이 들어가고요. 잘 되진 않아요. 그냥 재단하는 게 더 빠를 것 같아요. 장작 모양이 너무 네모 반듯하면 캠핑 감성이 없죠. 쫙쫙 갈라진 장작 느낌이 나야 감성이죠. 캔도 손도끼입니다. 나를 보호하는 고무 마개가 있고요. 길이 330mm, 무게 600g. 크지도 않고 무겁지도 않고 딱 캠핑용이네요. 역시 도끼가 훨씬 잘 됩니다. 캔도 도끼, 원샷 원킬. 도끼 무게가 있어서 망치보다 훨씬 힘이 덜 들어가고요. 아, 이 짜릿한 손맛. 오늘의 교훈. 망치는 못 박을 때, 장작 쪼갤 땐 도끼. 상황에 맞게 도구를 사용합시다.